ลูกหลานที่ได้ล่วงลับดับขันไป เจ้าอาวาส เจ้าสำนัก วัดสระปทุมแห่งนี้ ก็คือพระเดชพระคุณ ท่านพระอธิการมนัส สุทธสีโล พระเดชพระคุณก็ออกรับบิณฑบาตฉลองศรัทธา พี่น้องญาติโยมบาตรแรก ใส่จตุปัจจัยพร้อมดอกไม้เด้อ ญาติโยม พ่อใหญ่แม่ใหญ่พี่น้อง บาตรที่สองก็เป็นของพระเดชพระคุณเจ้าอธิการสมชาย สุจิตโต เจ้าคณะตำบลหันห้วยทราย เจ้าอาวาสวัดบ้านหนองม่วงใหญ่ ใส่บาตรข้าวสาร ญาติโยมพ่อใหญ่แม่ใหญ่พี่น้อง พระเจ้าพระสงฆ์ หลายเกือบร้อยชีวิต เกือบร้อยรูป ได้มาเป็นเนื้อนาบุญอันดี ให้แก่ศรัทธาพี่น้องญาติโยม ซึ่งในเช้ามื้อนี้ ก็เป็นเช้าวันรองสุดท้อง รองสุดท้ายปลายบุญแล้ว ตรงกับวันที่ 4 ธันวาคม 2568 วันพรุ่งนี้เป็นวันที่ 5